สบายดี ยินดีต้อนรับเข้าสู่ละสาวนวลฟาร์ม เช่นเก่าเช่นเคย มาพบกับแม่ใหญ่เบส คลิปนี้สำหรับพี่น้องทางบ้านที่ยังสงสัยเกี่ยวกับอุปกรณ์ปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติว่ามีหยังแหน่ มื้อนี้แม่ใหญ่เบสจะมารีวิวอุปกรณ์เพื่อส่งไปให้พี่น้องทางหลวงน้ำทาพี่น้อง มาเบิ่งกันเลย อันที่หนึ่ง จะแม่นถังฮองน้ำเด้อพี่น้องเด้อ ทางเฮาจะแยกก๊อกปิดเปิดน้ำออกไปให้เด้อพี่น้อง ไปก็จะประกอบไปจังซี่เลยเด้อ นี่ แบบนี้เลย คือถังตัวนี้เด้อพี่น้อง นี่ ตัวต่อมาก็จะเป็นฮาวฮองถังเด้อพี่น้อง ฮาวฮองถังคือตัวนี้ นี่ และตัวต่อมาก็จะเป็นถังปลูกถั่วงอกพี่น้อง สามารถปลูกถั่วงอกได้ถึง 2 โลครึ่งพี่น้อง แต่ขั้นต่ำอิดให้พี่น้องเริ่มอยู่ที่ 1 กิโลก่อนเด้อ ทางเฮาเจาะไปให้ไปที่เรียบร้อย สองพี่น้อง นี่เลย ตัวต่อมาก็จะเป็นซามปิดปากถังพี่น้อง ทางนี้ก็จะฮูไปให้เป็นที่เรียบร้อยพี่น้อง เพื่อให้การระบายน้ำเวลาหดถั่วงอกได้ดีพี่น้อง นี่ แบบนี้เลย และตัวต่อมาก็จะเป็นไดดูดน้ำเด้อพี่น้อง ทางเฮาก็จะแยกไปให้แบบนี้เลย ไปกับพี่น้องกะหันเข้า เฮาก็จะใส่ในนี้เด้อพี่น้องเด้อ พี่เอิ้นว่าน่ะ นี่ ชึบ จะแยกไปให้พี่น้อง แบบนี้เลย ลูบี้ ลูบี้ ตัวต่อมาก็จะเป็นไทม์เมอร์พี่น้อง นี่เด้อ ปลั๊กไทม์เมอร์ตัวนี้เฮาก็จะเสียบใส่กับปลั๊กไดเด้อพี่น้อง อันนี้ปลั๊กได อันนี้ปลั๊กไทม์เมอร์พี่น้อง แบบนี้เลย พี่น้องก็มีแต่เสียบเข้ากับปลั๊กไฟบ้านพี่น้อง พี่น้อง ชึบ นี่ โอเค มาถึงขั้นตอนที่พี่น้องรอคอยพี่น้อง แม่ใหญ่เบสจะกดไทม์เมอร์ตัวนี้เนาะพี่น้อง ไปอยู่ที่ตำแหน่งออนเนาะ ตอนนี้เฮาตั้งอยู่ที่ตำแหน่งอัตโนมัติ ซึ่งทางฟาร์มของเฮาเนี่ย ตั้งเวลาไปให้พี่น้องเป็นที่เรียบร้อยแล้ว มาเบิ่งกันเลยพี่น้อง นี่พี่น้อง น้ำไหลเลยพี่น้องเด้อ นี่ ประมาณนี้เลยพี่น้อง การไหลของน้ำก็จะดีหลายพี่น้อง แล้วก็ความแฮงพี่น้อง นี่ หากพี่น้องทางบ้านสนใจเกี่ยวกับการปลูกถั่วงอกด้วยระบบน้ำแบบนี้ หรือพี่น้องทางบ้านผู้ที่ปลูกถั่วงอกแบบเก่าๆ เนาะพี่น้อง อยากมาเปลี่ยนเป็นการปลูกถั่วงอกด้วยระบบน้ำวนอัตโนมัติ ทางฟาร์มของเฮา พี่น้องบ่เป็น บ่มีประสบการณ์ บ่เคยรู้เกี่ยวกับการปลูกถั่วงอก ทางฟาร์มของเฮายินดีเป็นพี่เลี้ยงให้ตลอดอายุการใช้งาน และตลอดอายุการเดินทางในการปลูกถั่วงอกเลยเด้อพี่น้องเด้อ หวังว่าคลิปนี้คงจะเป็นประโยชน์ให้พี่น้องบ่หลายก็น้อย มื้อนี้แม่ใหญ่เบสจะขอโตไปแพ็คอุปกรณ์ชุดนี้ จัดส่งด้วยมีไซส์ขนส่งพี่น้อง ให้กับพี่น้องทางบ้าน ฝากติดตามละสาวนวลฟาร์มไว้นำเด้อพี่น้องเด้อ เพื่อจะบ่พลาดคลิปใหม่ๆ ที่แม่ใหญ่เบสจะนำมาให้พี่น้องได้เบิ่ง สำหรับคลิปนี้หมดเพียงเท่านี้ อันนี้จะเป็นถั่ว 5 โลเด้อ ที่พี่น้องสั่งเพิ่มเด้อ อันนี้จะเป็นแป้งกันเชื้อรา อาหารเสริมถั่วเนาะ แล้วก็จะเป็นบ่วงเนาะพี่น้อง แล้วก็จะเป็นแสลงเด้อ จะมีคู่มือให้นำอยู่ในนี้เด้อ อันนี้จะเป็นไทม์เมอร์เด้อ เฮาเฮ็ด เฮาต้องเฮ็ดประกัน อันนี้จะเป็นไดเด้อ ประกันภัยแม่นบ่ แม่น ประกันภัย อันนี้วาล์วปิดเปิดถังฮองน้ำ ใส่ไปในนี่เด้อ นี่จะปิดปากถังไปจังซี่ นี่แบบนี้เลย นี่ตามนี้เด้อ